สวัสดีทุกท่าน เราก็จะเตรียม หลังจากที่เมื่อวานเนาะ มันชุลมุนวุ่นวาย คนเยอะด้วยแหละ ก็เลยไม่มีเวลามาสาธิต เอาเครื่องตัดหญ้าก่อนแล้วกัน เอาเครื่องตัดหญ้ามา เดี๋ยวอธิบายเบื้องต้นก่อน แล้วก็ถ้าไม่รู้อะไรก็ เพราะว่าตานิดแกใช้งานมาสักพักแล้ว แกน่าจะรู้ใจ เพราะมันเป็นรุ่นเดียวกัน มันเป็นรุ่นใหม่ มันใช้ง่ายอยู่ มันเป็นรุ่นเดียวกันกับของตานิดนะ ไปเบิ่งข้างรถแดงกันเด้อ อ่ะ ผมก็เอาน้ำมันมาเติมให้ เอาไว้ที่รถเก๋งก็ข้างรถเด้อว่ะ อ่ะ อันนี้เป็นเครื่องตัดหญ้าที่ย่าปูซื้อนะ มอบให้ตาแผนเพื่อที่จะให้มันมีเหมือนของตานิดนะท่านนะ เอาไว้พี่ ขยับมาพี่กันมา เออ จะเติมน้ำมันให้ก่อน เพราะว่าทางร้านเขาบ่ได้เติมให้พี่น้องเอ้ย เอาน้ำมัน 95 เด้อตาแผนเด้อ มันจัง เครื่องมันจะได้ไอ้นี่หน่อย มันจะได้แรงหน่อย ถ้า 91 ถ้า 91 มันสิบ่ค่อยแฮงปานใด เพราะ 91 มันบ่ค่อยบริสุทธิ์ปานใดนะ เติมน้ำมัน เวลาเฮา ก่อนที่เฮาสิสตาร์ท เฮาก็อันแยกหม่องนี้ก่อนก็ได้นี่ เห็นบ่ นี่หม่องแยกมันนี่ บีบให้น้ำมันมันเต็มสายก่อน โอ้ เฮาบีบ เอาลองบีบมึงดู น้ำมันมันลงบ่ครับ เออ เห็นบ่น่ะ น้ำมันมันก็เริ่มลงแล้วนะ บีบไปเรื่อยๆ จนกว่ามันบ่มีฟองอากาศ เออ บีบจนว่ามันสิ เพราะว่าถ้าเฮาจอดไว้ดนน่ะ เฮาต้องบีบตรงนี้แหละ เอา โอเคแล้วล่ะ ได้การแล้วล่ะ เออ เอา บัดนี้ก็สตาร์ท เปิดสวิตช์ เออ แล้วก็ดึงเลยบัดนี้ แม่นอยู่บ่ เปิดนะ หรือว่าปิดตัวนั้น เออ แม่นบ่ ลองเบิ่งดู เกียร์ใดก็บ่จัก เกียร์ใดเปิด เกียร์นี่บ่ เอาลองเบิ่งเกียร์นี่ดู เออ เอา นี่ละ น้ำมันมันยังบ่ทันได้เต็มสายเนาะ มันก็เลยอันนี้เนาะ เห็นบ่ ยังมีฟองอากาศอยู่ เออ คันน้ำมันมัน เออ มันกำลังไล่ลมอยู่ น่าสิได้แล้วมั้ง เอา เวลาเฮาปิดแล้วก็ปิดตัวนี้ อันนี้ปิด เวลาเฮาสิกด เฮาก็กดตัวนี้นะ มันเป็นเซฟตี้นะ เอามือมาแทกใส่ตัวนี้ เออ เฮากดจังซี่ซื่อๆ มันกดบ่ได้เด้ เออ มันต้องกำทั้งสองข้าง มันจังไป เออ รุ่นนี้นี่ มันมีน้ำมันเครื่องมันอยู่ เออ เอาน้ำมันเครื่องมันมา มานี่มึงดูสิบอก แต่น้ำมันเครื่องมัน นี่ น้ำมันเครื่อง อันนี้นี่ เวลาเฮาตัดหญ้าไปประมาณสักเต็ม 2 มื้ออะ มื้อหนึ่ง 2 มื้อประมาณนี้แหละ เฮาตัดเต็มๆ มื้อเลยนะ ประมาณวัน 2 วันนี่แหละ เราก็เปลี่ยนทีนึง เปลี่ยนน้ำมันเครื่องเทื่อนึง โอ้ ถ่ายออก เออ แต่ส่วนใหญ่เวลาเฮาตัดหญ้า เฮาก็บ่ได้ตัดเต็มมื้อดอก ส่วนหลายก็ตัด 2-3 ชั่วโมงแล้วก็เซา เออ เพราะฉะนั้นเฮาก็กะเอา นี่หม่องเติมน้ำมันเครื่อง เฮาเติมให้มันจักประมาณขวดกระทิงแดงนี่แหละมั้ง นี่ มาเบิ่งนี่ เวลาเฮาเติมน้ำมันเครื่อง เฮาเติมแล้วให้มันเห็นแบบนี้นะ เห็นบ่นี่ เติมจังใดก็ได้ ขอให้มันเห็นแบบนี้ ให้มันขึ้นได้ เออ ให้มันเห็นมาจังซี่นะ เออ อันนี้เขาเติมให้ เฮาใส่ประมาณสักพักแล้วมันก็ต้องเปลี่ยนน้ำมันเครื่อง อันนี้น่าสิใส่ได้โดนเติบอยู่ดอก เพราะมันเติมทีละน้อยเดียวนึงได้ ส่ำนี้นึงเด้ เออ อันนี้น่าสิเติมได้เป็น 10 กว่าเทื่อพุ้นละ บัดหมดแล้วก็เอากระปุกตัวนี้ไปให้เขาเบิ่งก็ได้ นี่เอาน้ำมันเครื่องแบบนี้บอกเขานะ บัดยามนั้นก็ มัน ไอ้แบบนี้เนี่ยมันดีอย่างหนึ่ง มันดีตรงบ่ต้องผสมน้ำมันสองที บ่ต้องเอาสองทีใส่ได๋ เออ เวลาถ้าเป็นเครื่องตัดหญ้าทั่วไปต้องผสมน้ำมันสองทีเนาะ เออ ฝาหนึ่งสองฝา อันนี้นี่มันเป็นแบบรุ่นใหม่แบบไม่ต้องผสมสองที เออ มัน เปลี่ยนแต่น้ำมันเครื่องก็พอ เปลี่ยนแต่น้ำมันเครื่อง น้ำมันเครื่องเขาก็ใส่บนว่า ถ้าเขาใส่บ่หลายก็เป็นเดือนพุ่นละจะเปิ้นสิเปลี่ยนเทื่อนึง นิดๆหน่อยๆเนี่ย บ่ต้องเปลี่ยนก็ได้ คันตัดเต็มๆมือเลย สองมือเต็มๆเนี่ยก็ต้องเปลี่ยนเด้ เอา บ่ค่อยเต็มมือดอกตัด เออ เอาลองบายเบิ่งดู ติดบ่บัดนี้ ติดง่ายอยู่ดอก มันเป็นรุ่นใหม่ โอเค เอาดับ นั่นละ อันนี้ก็เป็นสาย อันนี้ของที่เขาแถมมาให้ก็เป็นสายแล้วก็กุญแจ สายสะพาย สายสะพายก็ถามตานิดเอาว่าคล้องอยู่ไส นี่มันมีฮูอยู่ อ๋อ มีรูคล้องอยู่ ชอบตำแหน่งไหนก็เอาตำแหน่งนั่นล่ะ เออ ใบมันก็ ถ้าเขาอยากได้ใบแบบตัดหญ้าให้งัว เขาก็ไปซื้อเอา อันนี้มันเป็นใบตัดหญ้าแบบตัดแล้วมันมุ่นน่ะนะ เออ เอา กากยาปู เอาไปเก็บเอาไว้ ครับผม ขอบคุณครับ เออ อันนี้เนี่ยเขาบอกว่ามันบ่ค่อยเสีย มันสิเสียอย่างหนึ่ง ผู้อื่นยืมไป คันผู้อื่นยืมเนี่ยเขาบ่ถนอมของเฮานะ เออ เพราะฉะนั้นก็ เฮาก็ เวลาเขายืม เฮาก็บอกกำชับเขาแหน่ เออ ถ้ามีผู้ยืมอะนะ เผื่อลูกหลานยืมไปตัดหญ้าตัดหยังก็ เออ ลูกหลานยืมไปตัดหญ้าตัดหยังก็ เออ อันเปลี่ยนน้ำมันเครื่องให้ได้ คันตัดเต็มมือจังซี้นะ เออ เจอบักหินเจอหยัง อย่านำใส่บักหินเด้ มันสิพังไว อันนี้น่าจะใช้ได้หลายปีแหละ เขามีประกันอยู่ เดี๋ยวอันนี้เอานี่ใส่ให้ บ่แม่นใส่แบบนั้น เออ สอดเข้าแบบนั้นล่ะ